আমি নিতাম না। যা, যা। পেট থাকি বার করি আনলাইমু শিয়ালর, কিতা মাতস? ধরো বে, ওগুরে ধরো। ধরো। মা, ইনো ই কিতা বা? ই লাল কাপড়ি কে? বেটি না বেটা? বায় চাও। ই কে বা? কিতা বা? 2 ঘন্টা ধরি থাকিয়ার, উঠা দেনো, দেনো, ডাক, উঠইন না। ও, কবিরাজ দেনো পাই গেছইন না কিতা বা? কবিরাজ সাব, ও কবিরাজ সাব। ভাই, খাগুড়া। ই কিতা বা, কিতা অইছে? ই আখতা ই জিলকি মারি উঠলা এখনে? তুই কিতা বুঝি আমার শরীলো ছইলে? হায় রে, তোরা আগে বাউছিতাম পারলাম না। কিতা বা, হায় রে, বায় চাও, আবার দেনো লাগিলা না কিতা? ও, আপনার রুগী অকল আইছইন। তানরে দেখানিত আইছো না কিতা? জি। ও, দেখানিত, অনু আপনার রুগী অকল বুয়াত। ও, কিতা অইছে? শরীলো আরাম নাই, শান্তি নাই না নি? বুঝিয়ার, বুঝিয়ার। জি, কবিরাজ সাব, আরো কান কথা কইয়ার। কয়টা দিন থাকি রাইত অইলে ঘুমাইতে পারি না। ঘুমাইতে পারস না? কেনে? ও, কেনে ঘুমাইতে পারো না বা? কও, কবিরাজে খুলিয়া কও। ওর বাড়ি আইছো নি, ইনো শর্মা? না, না, ঠিক আছে, কবিরাজে খুলিয়া কও হকলতা। বাবারে ভাঙ্গিয়া কও। ইস কবিরাজ সাব, রাইত অইলে ঘুমাইতে পারি না, খালি ফাদর যন্ত্রণায়। দিনো যদি একটা মারি, রাইত অইলে মারি 20টা। কবিরাজ সাব, তুমি কোনোভাবে আমার ফাদর যন্ত্রণাটা কমাইয়া দেও। ইস, দেখরায় নি, কত মারাত্মক ঘটনা। রাইত অইলে ফাদর জ্বালায় ঘুম নাই। সমস্যা নাই, তুমি জাগা মতো আইছো। আমি নিতাম না। না, না, যা সিধা করবে, ছাড়িয়া যা, ছাড়িয়া যা। এ, বেটা কিতা ঘুমাইতো না নি রাইতর খিয়াল? দেখতে নি, দেখতে নি। যা, যা। কবিরাজ সাব, কবিরাজ সাব, আমার শরীলো কিতার লাগি হালকা পাতলা লাগে। বুলেও চাই যা, যাইবে কুনুদিন তার লগে। দে টেকা 5000 বাহর। ই কিতা কইন বা? ই কিতা কও বা, 5000? এ, তোর ফাদর মুক্ত, তোর ফাদর অন থাকি তুই মুক্তি পাইছস, লগালগ বাবার দানো ছাড় 5000। না দেখিস না তুই এক মুখ। ইয়া আল্লাহ বাবা, বাবা, চাইও, চাইও, তানরে ইতা করিও না। ইস, টেকা 5000-র জাগাত 10,000 দিয়া যাও রে বা। না রে বা, আবার দেখি পেটো মুড়ায়। পেটো মুড়ার? কবিরাজ সাব, আমার মনে কয় ধরিল না কিতা? এক কাম কর, তুই কাইল আবার আইস, এখন টেকা 500 দিয়া যা। না, না, এখন টেকা 1 টেকাও অইতো নায়, আইজকু রাইত দেখি। কাইল কামাইতে টেকা আইনা দিমু, তাইলে মুড়া এগু মারি দিও। মনো রাখিস, কাইল যেন মিস অয় না, না মুড়া তো বুঝরে আমার। না, না, ঠিক আছে রে বা। কবিরাজ সাব, কবিরাজ সাব, তাইন কাইল দিবা, আমি মাঝখানো জিম্মা, বুঝছো নি? টেকা তাইন এমনেও দিলাইবা নিয়া কাইল। তুই অত এক্সট্রা মাতিস না, তুই কেগু, তোর সমস্যা কর। ওই আর ইয়ো কবিরাজ সাব, আমার সমস্যা অইলো, বুঝছো নি? একটা মুরুগ আছিল আমার, বাক্কা বড় মুরগি, কিনিয়া আনছলাম। এখন ই আইজ কয়টা দিন ধরি মুরগি গু পাইয়ার না। এ, কয়দিন ধরি পাইরে না? না, বেশি না, কাইল সকাল ধরি পাইয়ার না। এখন আমি কইয়ার হিয়ালে ওয়ালে নিলো কিনা, কুনবায় গেলো, আপনে একটু যদি দেখতা। পেট থাকি বার করি আনলাইমু হিয়ালর, কিতা মাতস? না, না, হিয়ালে খাইছে না, আচ্ছা, অবা মুই দেখি। হক মাওলা ইল্লাল্লাহ। এক কাম কর, তোর মুরুগ এগু এমনে বারই আইবো। যত বড় মুরুগ আছে, অত বড় এগু আনিয়া দিস আমার অনো। তো বাদে তোর ইচ্ছা পাইবে। দৌড়, ও এক মাত মাতিলায় নি রে বা। যাও রে বা, কিতা মাতিলায় এখন এখান। তুমারে যত বড় এগু আছে, অত বড় এগু তুমারে আনিয়া দি আমি এগু বার করতাম, তে আমি এগু কিনি আনিলে না, তুমারে দিতাম কেনে? হ্যাঁ? কার লগে বিয়াদবি কররে, কুনতা বুঝরে নি? হে, কিতা দিলে? কিতা বা? কিতা অইছে? কিতা দিলে কাম করে না দেখি। দেখরায় নি অগুর অবস্থা, ইতা মাফটারে কান থাকি ইকছর। দেখরায় নি আমার ফাত আরো বাড়ি গেল। ই কিতা কও বা, ও জাগাত তার রিয়েকশন, উল্টা রিয়েকশন করিলছে নি? ওই। এই, হেই রে, ইতা কবিরাজ বালা না। ও, কিতা মাতিরে দেখেন। দৌড়ো, কিতা মাতি তুই ন আবার? ও ভাই চাও, দেখরায় নি অবস্থা, কবিরাজর। এই, ধরো, বান্ধো, কবিরাজ বান্ধো। ইয়াল্লা রে বাবা, তুমরা আমার লগে ইটা করিও না। 2টা টেকা রুজি করতে দিলায় না। না, না, 2টা টেকা রুজি কিতা, ইতা বাটপারি কান থাকি শিখছো? 2টা টেকা রুজি করতে মানষর লগে বাটপারি লাগাইছো না, বেটার এখন যে উল্টা রিয়েকশন অই গেল, ফাত চাত। দূর, এগুর গ্যাস্ট্রিকর ঔষধ, এগুলা গ্যাস্ট্রিকর ঔষধ খাবাও। কিতা বা, তুমারও গ্যাস রে বা, ইয়া লাগিগেছে অনো, তুমিও এক বন্ডর গালাত আইছলায় আর আমারেও আনছলায় লগে। তা আমি আর জীবনে করতাম না, আমারে জোরে ছাড়ি দে। তে যা, ও ভাই উঠিয়া ভাগো, উঠো, উঠো। ভাগো। বিয়াদবি। ধরো বে, ওগুরে ধরো। ধরো।